ތަރުބިޔަތުގެ ވާހަކަ ދައްކާއިރު، ސްކޫލް މަދްރަސާއަކީ މުހިއްމު ދާއިރާއެއް. އެންމެން ވެސް ދަންނަން ތަރުބިޔަތުގެ ކިއްލާތައް، މަރުކަޒުތައް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް އާދެވުނުއިރު، ދުވަހުން ދުވަހަށް އިވެމުންދާ ފާޙިޝް ނުބައި ޢަމަލުތަކާ ބަދްއަޚްލާޤީ ކަންތައްތަކުގެ ވާހަކަތަކަކީ އިތުރުވެފައިވާ އެއްޗެއް. ގިނަ އެއްޗެއް. އަދި މުޅިން އާ ފާޑު ފާޑުގެ ފާޙިޝް ޢަމަލުތައް ވެސް ޒުވާނުންގެ މެދުގަ ޚާއްޞަކޮށް ދަނީ ފެތުރެމުން، ޢާއްމުވަމުން. ޙަޤީޤަތުގަ ތަރުބިއްޔަތުގެ މި ދާއިރާގަ ވެފައިވާ އިހްމާލުކަމާ މެދު ޝައްކެއް ނެތް. އާދެ، މިފަދަ ކޮންމެ ވާހަކައެއްގަ އަޅުގަނޑަށް ކޮންމެވެސް ވަރެއްގެ އަސަރެއް ކުރޭ. އަދި އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ މީގެ އަށެއްކަ ނުވަ ވަރަކަށް އަހަރު ކުރީގަ، ދިވެހިރާއްޖޭގެ އެންމެ ނުފޫޒު ވަރުގަދަ މަދްރަސާގަ، މަޖީދިއްޔާ ސްކޫލްގަ އިސްލާމް ޓީޗަރެއް ގޮތުގަ މަސައްކަތް ކުރަން ޖެހުނު ހިނދު، ކުދިންގެ އަޚްލާގު، އަދި މަޖީދިއްޔާ ދަންނަ ކަމަށް ވާނަމަ އެނގިލައްވާނެ. ކުދިންގެ އަޚްލާގުގެ ވާހަކަތަކާ ބެހޭ ގޮތުން ޓީޗަރުންނާ ބެލެނިވެރިން އަދި ސްޓާފް މީޓިންތަކުގަ ވެސް ވަރަށް ވާހަކަ ދެކެވޭ. ހުރިހާ ވާހަކައެއްގެ އެންމެ މޮޅު ބުނުމަކީ އިސްލާމީ ތަރުބިއްޔަތު އެންމެ މޮޅުވާނީ. ކުދިން ލައްވާ ނަމާދު ވެސް ކުރުވަން ވީޔޯ. ތެދެއްމެ މަޖީދިއްޔާގަ ވެސް ހުރޭ ނަމާދު ކުރާނެ ތަނެއް ވެސް ހަދާ. ކޮންބައެއްތޯ އެތަނަށް އަރަނީ؟ އެއީ ފަޅު ތަނެއް. ފަހަރެއްގަ އިސްލާމް ކިޔަވައިދޭ ޓީޗަރަކު އޭނަ އާދަޔަކަށް ވެފަ ހުރީމަ އެކަން ކޮށްލަފާނެ ބައެއް ފަހަރު އަރާފަ. ދަރިވަރުން އެއްގޮތަކަށް ވެސް ދަންނަ ތަނެއް ވެސް ނޫން. އާދެ، މި ވާހަކަތަކުގެ ސަބަބުން ކޮންމެސް ވަރަކަށް ތަރުބިއްޔަތަށް އެދުންވެރިވެގެން މަސައްކަތް ކުރިން. ކިޔަވައިދެމުންދިޔަ ގާތްގަނޑަކަށް ހަތްވަރަކަށް ކުލާހުގެ 300އެއްހާ ދަރިވަރުންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއް ކުދިން ނަމާދު ކުރަން ވެސް ފެށި. ރޯދަ ހިފަން ވެސް ފެށި. ސުންނަތް ރޯދަތައް. ދަމު ނަމާދު ވެސް ކުރަން ފެށި. ހެޔޮކަންތަކާ ދިމާޔަށް އެކުދިންގެ މޫނުތައް އަނބުރާލި. އެހެންނަމަވެސް، އަޅުގަނޑުގެ މަގާމަކީ ކޮބާތޯ؟ އާދެ، މި ވާހަކަ އަޅުގަނޑު ކިޔާދޭކަށް މާ ބޮޑަކަށް ބޭނުމެއް ވެސް ނޫން. ސަބަބަކީ އަޅުގަނޑަށް ރޮވިދާނެ. އެހެންނަމަވެސް، ރޯކަށް ނޫން ބޭނުންވަނީ ކޮންމެވެސް ޚަބަރެއް ދޭން. އަޅުގަނޑަށް ބައެއް ބެލެނިވެރިން ފޯނުކޮށްފަ ބުނެފަ އެބަހުރި، ވަރަށް ރަނގަޅޭ. އަޅުގަނޑުމެން އާދޭސްކޮށްކޮށް އެއްގޮތަކަށް ވެސް ނަމާދު ނުކޮށް އުޅުނު ކުދިން މިއަދު މެންދުރު ކުލާސް ނިންމާފަ އައިސް ނުވެސް ކައޭ ނަމާދު ކޮށްގެން ނޫނީ. އެކުދިންގެ އެންމެ އިސްކަމަކީ މި އަޅުކަންތަކޭ. މީ ނޫންތޯ އަޅުގަނޑުމެން ބެލެނިވެރިން ދަރިވަރުން ކިބައިން ދެކެން ބޭނުންވާ ކަމަކީ. އެހެންނަމަވެސް، 2 އަހަރެއް ނުވެ އަޅުގަނޑުގެ މަގާމަކީ ދޫނިދޫގަ ހުންނަ ޖަލު. 90 ދުވަސް ވަންދެން އެކަނިމާއެކަނި އެ ޖަލުގަ އޮންނަން ޖެހުނު. އޭގެ ފަހުން ވެސް އެކަމުގެ ސަބަބުންނޯ އަޅުގަނޑު އެ ޖަލު ދެކެން ޖެހުނު. ހިތަށް އެރި، ﷲ އަށް އުރެދޭ އަޅުތަކުންނަށް ދުނިޔެމަތީގަ ޢުޤޫބާތް ދެއްކުމަށްޓަކާ ހެދިފާ މިވާ އަނިޔާވެރި ގެތަކުގެ ތެރެއަށް ހެޔޮކަމަށް ގޮވުމަށްޓަކާ މަސައްކަތް ކުރި މީހަކު އަންނަން ޖެހުނީ ކީއްވެބާއޭ؟ ތިޔަބޭފުޅުން އެ ސުވާލުގެ ޖަވާބާ މެދު ވިސްނާލައްވާ. ދިވެހި އުއްމަތް، އެ އުއްމަތުގެ ކަރުތެރޭގަ މިއަދު މިލާ ހިތި ރަހާގެ އަސްލަކީ މިފަދަ ޢަމަލުތަކުގެ ނަތީޖާ. ތަރުބިޔަތުގަ އިހުމާލުވުން. ޙަޤީޤަތުގަ ތަރުބިޔަތު ހެޔޮގޮތުގަ ދޭ މަސައްކަތް ކުރި ދޫތަކާ އަތްތައް މަނާކުރުން. ނަތީޖާ މިއޮތީ ފެންނަން. މުއްދަތު ނަގާނެ އަނބުރާ އިޢާދަވުމަށްޓަކާ.